ขึ้นชื่อว่าแกงหน่อไม้ สิแกงยามใดก็แซ่บยามนั้นแม่นบ่จ้า มื้อนี้ก็คือกัน ยายวีไปหาหน่อไม้ไล่มา ยายวีสิแกงกินซุ่มกันแลงนี้ ถ้าแม่นว่ามีแกงหน่อไม้ก็สิมีทอดปลาแดกนำ แล้วอีตาเวนลาวก็สิเฮ็ดลาบแลวปลาดุกพร้อม มื้อเช้านี้ยายวีไปหาหน่อไม้ไล่มา หน่อไม้ไล่ก็อึดแหน่จักหน่อย แต่ว่าถ้าเฮาไปหาก็พอได้กินอยู่จ้า แกงหน่อไม้ไล่ใส่ผักขะแยง แกงยามใดก็แซ่บยามนั้น มื้อนี้ก็สิมีลวกผักกะเดากินกับลาบปลาดุกนำเนาะ ผักกะเดาต้นอยู่เฮือนยายวีเป็นตลอดปีเอาโลด หลังๆ มานี้ก็สิเฮ็ดลาบแลวปลาดุกดูๆ มันเป็นเมนูคิดขึ้นใหม่ของอีตาเวน พอเวลาเฮาเฮ็ดออกมาแล้วแซ่บนัวเลยจ้าทุกคน มันก็เลยมีเสียงเรียกร้องบอกว่าเฮ็ดให้กินอีกแหน่ มื้อวานนี้เฮ็ดผัดเผ็ดปลาดุก แต่ว่ามันเหลืออยู่โตหนึ่ง พอดีเลย มื้อนี้ก็เลยสิเฮ็ดลาบแลวปลาดุกกินแกมกับแกงหน่อไม้ เป็นหยังจั่งว่ากินแกมกับแกงหน่อไม้เนาะ แกงหน่อไม้มันก็สิเป็นอีหยังที่มันฮ้อน ฮ้อนทุกอย่างเลยจ้า บ่ว่าสิเป็นท้องฮ้อน น้ำแกงฮ้อนนำแหน่ก็ปานนั้น คนใดที่ท้องบ่ดีก็สิฮู้เนาะ เวลากินแกงหน่อไม้ลงไปมันสิเป็นแบบใด ตาเวนก็เลยเฮ็ดลาบแลวปลาดุกเสริมขึ้นมาอีกอันหนึ่ง สำหรับคนที่กินแกงหน่อไม้หลายบ่ได้ ทำกับข้าววันนี้ก็เลยใช้กุ๊กทั้งหมดสองคนเลยจ้า ยายวีก็สิแกงหน่อไม้ ส่วนอีตาเวนลาวก็ทอดปลาแดกของลาว เป็นหยังลาวจั่งเฮ็ดทอดปลาแดกเอง เพราะว่าเมนูนี้ค่ะ ยายวีบ่มักเฮ็ด คิดว่าเมนูนี้ค่ะมันเฮ็ดยากเนาะ อีกอย่างหนึ่งยายวีบ่มักจกไหปลาแดกนำ แต่ว่าแกงหน่อไม้นี่ยายวีถนัดขนาดเลย สูตรเดิมเลยจ้า แกงหน่อไม้ของยายวีนี่ก็สิบ่ใส่อีหยังมากมาย เห็นว่าบ่ใส่อีหยัง ยายวีก็ใส่กระดูกเข้าไปอยู่ ใส่กระดูกหมูให้มันนัวแหน่จักหน่อย บางบ้านแกงหน่อไม้ก็สิบ่ใส่หยังเลยคือว่านั่นแหละเนาะ แต่ว่าบ้านของยายวีนี่ใส่ทุกอย่างเอาโลด คิดอยากกินอีหยัง คิดอยากใส่อีหยังก็ใส่ลงไป ส่วนยายวีแกงนี่ยายวีก็สิบ่ใส่หยังมากมายเลย แต่ก็สิใส่ผักนิดนึง แต่ว่าขาดบ่ได้เลยก็คือผักสะแงง ส่วนทอดปลาแดกอีตาเวนตอนนี้ก็สุกพร้อมปรุงแล้วจ้า วิธีปรุงทอดปลาแดกอีตาเวนลาวก็สิใส่ผงชูรสกับน้ำตาลเท่านั้น แต่ว่าเครื่องเคียงของมันที่เป็นหอมกระเทียมนั้นต้องใส่หลายๆ จ้า เพราะว่ามักกิน ที่สำคัญเลยทอดปลาแดกนี่ขาดบ่ได้เลยก็คือมะเขือเทศ มะเขือเทศมันก็สิมีรสส้มเนาะ มันก็สิลดความเค็มลงได้ เมนูถนัดของอีตาเวนเลยจ้า ทอดปลาแดกนี่ คันมื้อใดเฮ็ดแกงหน่อไม้เนาะ ก็สิมีทอดปลาแดกเอาโลด ปั้นข้าวเหนียวจ้ำทอดปลาแดก แล้วก็ซดน้ำแกงหน่อไม้ลงไปเนาะ อื้อหือ เป็นอีหยังที่คักขนาดเลย สุดยอดอาหารอีสานบ้านเฮาเลย แม่นบ่จ้าทุกคน ถ้าเฮ็ดเมนูแบบซี้หั้น ครอบครัวยายวีมักๆ จ้าทุกคน เฮ็ดเสร็จแล้วก็เอิ้นกันมากินซุ่มกัน ส่วนบ้านพี่น้องมักคือกันอยู่บ่น้อ สุดท้ายท้ายสุดแกงหน่อไม้ของยายวีก็คือใส่ผักสะแงงลงไป กลิ่นผักสะแงงน่าหอมเตะดังห้วยๆ อยู่ เป็นตาแซ่บขนาดจ้า ลาบปลาบ่ว่าสิเป็นลาบอีหยังที่เป็นปลาเนาะ ขึ้นชื่อว่าปลานี่บ้านของยายวีสิบ่กินดิบเลย ตาเวนลาวก็สิเอาลาบปลาดุกนี่ไปคั่วซะก่อน ก่อนที่จะเอามากิน แกงหน่อไม้ของยายวีเสร็จเรียบร้อยแล้วจ้า ตอนที่ยังบ่ใส่บักเผ็ดเนาะ เฮาก็เหยาะให้เด็กน้อยซะก่อน เพราะว่าเด็กน้อยก็มักกินแกงหน่อไม้ขนาดใด ขึ้นชื่อว่าลาบแลว บ่ว่าสิเป็นลาบแลวอีหยังก็อย่าเนาะ เพิ่นก็สิบ่ให้คน ตาเวนลาวก็เลยบ่ได้คนจ้า แค่ซิกๆ เอาก็พอ มื้อนี้น้องภูริเพิ่นมากินข้าวแลงนำ ส่วนตากับยายเพิ่น มื้อนี้เพิ่นก็มากินข้าวแลงซุ่มกันพร้อม พอดีเอื้อยไผเพิ่นอยากกินแกงหน่อไม้เนาะ เวลายายวีแกงหน่อไม้เทื่อใด ยายวีก็สิเอิ้นเพิ่นมากินนำ เสร็จเรียบร้อยทุกเมนูแล้วจ้า มาเด้อจ้า มากินข้าวแลงซุ่มกัน กับข้าวแลงมื้อนี้ก็เป็นอันว่าถูกใจทุกคนขนาดเลย ขอตัวไปซดน้ำแกงหน่อไม้ก่อนเด้อจ้า แค่นี้เด้อจ้า บ๊ายบาย